나보다 더 날 사랑하신 주님 모든 만물을 창조하시고 우리 사람을 더 사랑했대요 그래서 나보다 더는 여기 바로 손가슴을 합니다 나보다 더 날 사랑하시는 하트로 만들어서 날 사랑하시는 그리고 날 만드시고 손 얼굴 밑에까지 그리고 바로 지키시는 우리를 다스리라고 했죠 만류를 지으신 천지의 주 되신 손상태에서 땡깁니다 전능하신 하나님 세 번 내려옵니다 전능하신 하나님 그 상태에서 손하면서 우리의 생각과 우리의 행동을 모두 알고 계신 주님 격례를 해서 선수하는 모습이죠 님 그대로 날 구원하시고 내 안에 계시는 하나님 너무 좋아요 해서 다리 계시는 하나님께 영광 이렇게 됩니다